గుంటూర్ జిల్లాలో గల కేఎల్ డీమ్డ్ యూనివర్సిటీ 9వ స్నాతకోత్సవ వేడుకలు ఘనంగా నిర్వహించారు. ఈ వేడుకలలో విఖ్యాత శాస్త్రవేత్త డాక్టర్ రఘునాథ్ అనంత్ మషేల్కర్ మరియు కేఎల్ డీమ్డ్ యూనివర్సిటీ అధ్యక్షులు కోనేరు సత్యనారాయణలు పాల్గొన్నారు. ఈ సందర్భంగా కేఎల్ డీమ్డ్ విశ్వవిద్యాలయంలో డిగ్రీలు పూర్తి చేసుకున్న 7620 మంది విద్యార్థులకు డిగ్రీలను ప్రదానం చేశారు. అలాగే ఇంజనీరింగ్ డిగ్రీ కోర్సులలో ప్రతిభ కనబరిచిన 80 మంది విద్యార్థులకు బంగారు, 74 మందికి రజత పతకాలను, నగదు బహుమతులు ప్రదానం చేశారు. అనంతరం కేఎల్ డీమ్డ్ యూనివర్సిటీ అధ్యక్షులు కోనేరు సత్యనారాయణ మాట్లాడుతూ, విశ్వవిద్యాలయంలో చేరిన ప్రతి ఒక్క విద్యార్థి సమగ్ర అభివృద్ధే ధ్యేయంగా విద్యా ప్రణాళికను అమలు చేస్తున్నట్లు ఆయన స్పష్టం చేశారు. ప్రపంచ స్థాయి ప్రమాణాలకు అనుగుణంగా మౌలిక సదుపాయాలు, పరిశోధన కేంద్రాలు ఏర్పాటు చేసినట్లు ఆయన వెల్లడించారు. అనంతరం ఛాన్సలర్ డాక్టర్ ఎస్ఎస్ మంతా మాట్లాడుతూ, విశ్వవిద్యాలయం ఇటీవలే కాలంలో సాధించిన ప్రగతి, నూతనంగా ఏర్పాటు చేసిన కోర్సులు, వాటి ప్రత్యేకతల గురించి వెల్లడించారు. స్నాతకోత్సవంలో యూనివర్సిటీ ఉపాధ్యాయులు కోనేరు రాజాహరిన్, వైస్ ఛాన్సలర్ డాక్టర్ ఎల్ఎస్ఎస్ రెడ్డి, రిజిస్ట్రార్ డాక్టర్ ప్రసాదరావు, యూనివర్సిటీ వివిధ విభాగాలకు చెందిన డీన్లు, విభాగాధిపతులు స్నాతకోత్సవంలో పాల్గొన్నారు. అనంతరం ప్రముఖ శాస్త్రవేత్తలు డాక్టర్ రఘునాథ్ అనంత్ మషేల్కర్, డాక్టర్ విజయ్ భత్కర్, యూనివర్సిటీ గ్రాంట్స్ కమిషన్ జాయింట్ సెక్రటరీ డాక్టర్ అవిచల్ కపూర్లకు కేఎల్ డీమ్డ్ యూనివర్సిటీ తరపున గౌరవ డాక్టరేట్లను ప్రదానం చేశారు. Convocation here in the university today. Our chief guest is Mashelkar Garu, the world renowned scientist who got Padma Sri, Padma Bhushan and Padma Vibhushan awards from President of India. He's a great scientist, role model for youth and every one of us who made our country proud by most of the achievements he has done in his lifetime. Our guests of honors are, one is Bhatkar ji, who is also the renowned scientist, who is also Padma Sri and Padma Bhushan awardee. He is the man who has created, designed supercomputer in India. In the 80s, when Western countries denied supercomputing power to India, he is the man who took the challenge under the Prime Minister Rajiv Gandhi's leadership and created, designed autonomous supercomputer to our country and made our country proud to be among the top countries in the world, third country in the world to have supercomputing power. He is our guest of honor. Second guest of honor is Avichal Kapoor, is joint secretary of UGC, who is at the helm of higher education in India and also the part of this new education policy designed in our country. They are our guests. Today it's a festival day for all the graduating outgoing students. Today we are awarding about 200 doctoral degrees to the students who achieved their doctoral degree pursuing in 3 to 4 years time. And about 1,000 PG students are getting their degrees. Around 4,500 UG students are getting their hard earned degrees. Today is the celebration day. It's a proud day in the history of KLEF University. We are very proud to conduct this event and have a top class world renowned scientist as our guest. And this is the day where we happily celebrate and make our youngsters well trained, professional engineers and professional people, getting the society to contribute to the growth of this country, to the economy of this country, and uplift the country and make our country a great. This we celebrate every year. This is the 9th and 10th combined. As a university, we are 11 years old. We are conducting 9th and 10th convocation today. And of course, every year we conduct this event where we really well-trained professionals will send to the society. Koner Lakshmaya Education Foundation, deemed to be university akka, 9th mariyu 10th convocation jarugutondi. Ee convocation ki chala goppa scientist ayinatuvanti Mahesh garu, Bhat garu, ippudu vice chancellor garu cheppinattuga chief guest ga vacharu. వారికి డాక్టర్ ఆఫ్ సైన్స్ అనే ఆనరీ స్కాజా డిగ్రీస్ కన్ఫర్ చేయడం జరిగింది. అలాగే దాదాపుగా 200 మంది పిహెచ్డి క్యాండిడేట్స్, అలాగే 1000 మంది దాదాపుగా ఎంటెక్, ఎంబీఏ గ్రాడ్యుయేట్స్, అలాగే 4000 మంది బీటెక్, అలాగే మేనేజ్మెంట్లో బీబీఏ, ఎల్ఎల్బి ఎట్సెట్రా అలాంటి డిగ్రీలు వాళ్ళందరికీ కూడా డిగ్రీలు కన్ఫర్ చేయడం జరుగుతోంది. ఈరోజు మా కేఎల్ఈఎఫ్ A++ గ్రేడ్ ఇచ్చినటువంటి యూనివర్సిటీ, సో ఈ యూనివర్సిటీకి ఈరోజు మాకు చాలా పండుగ అయింది.
మా స్టూడెంట్స్ అందరగా కేవలం ఈ పాండమిక్ వలన గోల్డ్ మెడల్స్ వచ్చిన వాళ్ళని అలాగే పిహెచ్డి క్యాండిడేట్స్ మాత్రమే పిలవడం జరిగింది. వాళ్ళు మాత్రమే వచ్చి స్టేజ్లో ఈ గోల్డ్ మెడల్స్ అలాగే ఈ పిహెచ్డి డిగ్రీలు మాత్రం తీసుకుంటారు. మిగతా వాళ్ళందరికీ కూడా ఈయన అబ్సెన్షియా చేశాము. అలాగే చీఫ్ గెస్ట్ గెస్ట్ ఆఫ్ ఆనర్ కూడా ఈయన అంటే మొత్తం బ్లెండెడ్ ఫ్యాషన్లో కొంత ఆన్లైన్ కొంత ఆఫ్లైన్ కలిపి ఈ కాన్వకేషన్ జరుగుతూ ఉంది. ఇది దాదాపుగా సక్సెస్ఫుల్గా ఈ 9వ 10వ కాన్వకేషన్ మేము ఈరోజు చాలా సంతోషంగా జరుపుతూ ఉన్నాం. ఈ యూనివర్సిటీ గత 6 నెలలుగా ఈ పాండమిక్ వలన క్లాసులు జరగకపోయినా సరే ఆన్లైన్ క్లాసులు జరుపుకుంటూ అలాగే ఆన్లైన్ ఎగ్జామినేషన్స్ కూడా కండక్ట్ చేస్తూ అకాడమిక్ ఇయర్కి ఎలాంటి ఇబ్బంది లేకుండా మా కేఎల్ఈఎఫ్లో ఈ అకాడమిక్ ఇయర్ జరుగుతూ ఉంది. మళ్ళీ కొత్త సంవత్సరానికి కూడా అడ్మిషన్స్ జరుగుతూ ఉన్నాయి, కొన్ని అయిపోయినాయి. ఈ అడ్మిషన్స్ జరుగుతూ ఇప్పుడు ఈ వచ్చే సంవత్సరం జనవరి ఫిబ్రవరి నుంచి పరిస్థితులను బట్టి ఆన్లైన్ కానీ ఆఫ్లైన్ కానీ క్లాసెస్ కూడా కండక్ట్ చేయడం జరుగుతుంది. కాబట్టి ఈ ప్రెస్ వాళ్ళంతా వచ్చి ఈ మా కాన్వకేషన్ కవర్ చేసినందుకు ప్రెస్కి ధన్యవాదాలు తెలుస్తున్నాం. థ్యాంక్ యూ.